안녕하십니까, 박윤입니다. 네, 오늘 출근길, 퇴근길 지하철을 타고 이동했는데요. 지하철만 타니까 퇴근할 때 굳이 버스 세정거장 내려서 걸어서 8,000보를 채웠었는데 지하철에서 내려서 그 계단을 올라오니까 8,000보가 다 채워집니다. 오늘은 좀 늦게 집에 도착해서 벌써 12시가 넘어서 다음 날이 됐습니다. 오늘은 빠르게 영상을 만들고 일찍 취침하도록 하겠습니다. 오늘도 지켜봐 주셔서 감사합니다. 고맙습니다.